3-4 โมงก็หลายแล้วล่ะ ถ่าจักหน่อย ตัวนี้ขามันใหญ่ โอ้ย อีห่านี่เป็นตาซ่างนี่ เพิ่นว่าชาวบ้านเฮาเพิ่นก็มาซื้องัวผู้ ได้แล้วบ่ครับตัวหนึ่ง ยัง ยัง โอ้ ยังบ่ได้ เพิ่นก็ละ 13,000 ยายมาจากบ้านไหนก่อน ขอถามหน่อย น้องหวาจ้ะ น้องหวา เบญจลักษณ์บ่ น้องหวา โพธิ์หมอก เวลาเราแสดงมองให้ยิงกันหมดละ มันขึ้น งาน นี่หลายปานใดก่อนมันขาย มันขึ้นกันทรลักษณ์บ่ กันทรลักษณ์ กันทรลักษณ์ อ๋อ เป็นกันทรลักษณ์ เขตน้ำยืนนะ นี่บนก็นี่ โอ้ พู้น เออ บนด้านนะ สุดเขตน้ำยืน เอา เบิ่งเอา มันหมาน มาถึงว่าผู้ โอ้ ภูมิสะลอนเลี้ยวซ้ายเนาะ โอ้ ไปทางน้ำยืน เออ เส้นรอบนอก เส้นรอบนอกเลย นั่นล่ะ ซื้องัวเถิกไปกล้าไปแน่จักหน่อย มันใหญ่เร็วนะพี่น้อง งัวเถิกนะครับ มันบ่ขาดนะ บ่คืองัวเลี้ยง งัวหยังนี่บ่ได้เด้ ต้องซื้องัวเถิกอย่างเดียว พอซื้อ คันได้กำไรเขาก็ขาย มาจาก โอ้ ตัวนี้ เอาแม่น้ำ เอาแค่ตัว ไม่ใหญ่ ให้ตัวไหน เพิ่นสิเอาตัวไหน ให้ 35,000 ตัวแม่น่ะบ่ โอ้ 3,000 ละ พอซื้ออยู่ พอซื้ออยู่ ขาดกันอยู่ 500 เป็นงัวสาวนะครับ สีโบดๆ โอ้ หนังหนาดีอยู่ หนังหนาอยู่ เลี้ยงให้มันอ้วน สวยๆ ขามันเร็ว ขาเจ้าสองขา พอซื้ออยู่ พอซื้ออยู่ โอ้ย ผมก็ พอซื้อเนี่ย ผมก็ซื้อเลย ซื้อไปเลี้ยงนะครับ มาจากบ้านพานนี่ คือ 14,000 ราคาซื้อเลี้ยงนะพี่น้องนะ เดี๋ยวเบิ่งถ่าย โอ้ ได้ถ่ายหลายพี่น้อง ผมจะออกไปเบิ่งงัวอยู่บ้านปือใหญ่ล่ะ เบิ่งงัวผู้ไว้สองตัวนะครับ นัดอ้ายลาวไว้บ่าย 3 ครึ่ง เรื่องนี้ก็ซื้อขายอยู่พี่น้องนะครับ ปีนี้ทั้งปีแหละผมซื้อขายอยู่ ผมก็เลยบ่ได้ถ่ายพี่น้องเบิ่ง ผมก็สิถ่ายพอสมควรนั่นแหละนะครับนะ เพราะว่าเพื่อพี่น้องนี่ฮู้ราคาแน่นิดหน่อย อันนี้ 15,000 สีลายๆ ครับนะ คือราคาซื้อเลี้ยงนะครับ 125 นี่แหละ สีลายๆ ลายๆ ให้ซื้อ 15,000 เนี่ย ลายๆ โอ้ย มันมืดเลยพี่น้อง ลายๆ มาจากบ้านพานได้สองตัวได้ไง โอ้ มันซื้อไปเลี้ยง นี่ ลายเสือเด้พี่น้อง นี่ราคาซื้อเลี้ยง มันมืดแน่นะพี่น้องเด้อ เพราะว่าทางพุ่นก็ค่ารถหายไปได้ ตัวหนึ่ง นี่พ่อใหญ่มาจากบ้านพานนะครับ มันซื้อไปเลี้ยง จวบ โอ้ กินอะไร ข้าวกับอะไรนั่น พี่น้องซื้อแล้วก็เฮ็ดบัตรได้เลยนะครับนะ เฮ็ดบัตรแล้วก็ออกนะครับนะ บรรยากาศก็บ่คึกคักนะครับนะ เวียดนามบ่เข้าก็เลยบ่คึกคักปานใด งัวผู้นี่ขาดตลาดเด้อพี่น้อง งัวผู้นะครับ บ่ได้ขายนะครับนะ งัวตัวเมียต้องรอเวียดนามมานะครับ เท่านั้น การซื้อขายก็บ่คึกคัก สำหรับงัวตัวเมียก็อ่อนลงต่ำลงนะครับ 2 ถึง 3,000 บาทต่อตัวนะครับ สำหรับตัวเมียนะครับ ส่วนตัวผู้ก็ยังไปได้นะครับนะ ราคาก็ยังได้ ยังคงที่อยู่เรื่อยๆ นะครับ สำหรับตัวผู้ มื้อนี้บ่คึกคักพี่น้อง นี่สูง 145 นะครับ ฟันแท้ประมาณคู่หนึ่งนะครับ เห็นเขาบักหนึ่ง แต่ต้องเบิ่งฟันพี่น้อง 145 นะครับ สูง ให้ 22,500 อยากได้ 20,000 25,500 นะ แต่งัวตัวนี้มันบ่แม่นงัว 22,500 ดอกพี่น้อง งัว 22,500 มันน้อยกว่านี้ งัวตัวนี้งัว 3-4 พัน 5,000 พุ้นล่ะนะครับนะ นี่เว้าที่ผมทายเลยนะครับนะ ว่างัวผู้ 22,000 นี่ผมทาย โอ้ หลายตัว เป็น 10 20 ครับ แต่ละนัดครับ บางทีก็บ่ได้ลงพี่น้องนะ เก็บข้อมูลไว้นะครับ เนี่ย เอาเบิ่งท้ายให้แน่พี่น้อง โอ้ หลอด 5,000 เขาให้ 24,000 อยู่ตัวนี้ เดี๋ยวเบิ่งท้ายให้เนื้อหลาย เนื้อ อ่ะ เดี๋ยวจะขึ้นเป็นตัวหนังสือให้เด้อพี่น้องเด้อ เดี๋ยวไปหาให้ชมอีกตัวหนึ่ง ให้เบิ่งจักหกตัวนะครับ ซื้อเลยพี่น้อง สามตัวนี่ ตัวนี้ขาย 15,000 นะครับนะ สูง 140 พี่น้อง อายุบ่ได้เบิ่งครับ บ่ได้เบิ่งฟัน 3 ปีมีนะครับนี่ แก่นะครับนะ ซื้อ 15,000 งัวผู้นะครับ ราคาแรงดีนะครับ 15,000 เป็นเล่นะครับ เป็นเล่ นี่จ้อยยืนกับสิลมเลยนี่ 15,000 ผู้นะครับ 2-3 ปีนะครับ แก่ๆ เนี่ยนะครับ ขนกับฟูๆ นะครับเด้อ เพราะว่าคันงัวมีเนื้อเนี่ย ขนมันสิเรียบๆ มัน ตัวนี้ขนฟูๆ นี่ คู่นี่เขาให้ซื้อ 25,500 ผมก็ตีง่ายนี่ก็พี่น้อง ตัวแดงนี่ 12,000 ขายแล้วนะครับ เจ้าเดียวกันหลักซื้อนะครับนะ นี่ 12,000 ตัวแดง 125 นะครับนี่ ได้รอนี่ 12,000 ตัวนี้ผมตี 13,000 ก็แล้วกันนะครับ 137 38 นะครับนะ เกือบ 104 ครับนะ 104 ละตีได้ 104 บวกลบแน่ ตัวนี้ผมตี 13,000 นะครับนะ มันสิดีดบ่ ย่อยๆ บ่ยาวเลยพี่น้องนะ ผม 13,000 นี่ บ่ยาวนะครับ ได้ต้องสูง 104 ต้องแก่ๆ เลยนี่ แข้วคู่ก็กำลังสิขึ้น ก็งัวสิเข้า 2 ปีนั่น ได้หมื่น ผมตี 13,000 มาแล้วกัน คู่นี้ 25,500 พุ้นละนะครับนะ นิดๆ หน่อยๆ เด้อพี่น้องเด้อ ขอโทษขออภัย เดี๋ยวคุณเป็นตัวหนังสือให้นำนะ คู่นี้ 25,500 นี่เล่ตัวนี้นะ ได้ 15,000 นะครับนะ ราคาดีอยู่นะเล่นี่ 15,000 นะครับ ประมาณนี้พี่น้อง